హాయ్ ఫ్రెండ్స్ ఈరోజు క్లాస్ నేను మీకు చాలా మందికి మనలో ర్యామ్ అనేది పనిచేయదు ఫ్రెండ్స్. ముఖ్యంగా ర్యామ్ అనేది ఎందుకు పనిచేయదండి, చాలా సింపుల్. ర్యామ్ అసలు పనిచేస్తుందా లేదా అని తెలుసుకోవడం ఎలా అంటే ఫ్రెండ్స్ ఏం లేదు, చాలా సింపుల్. ఈ ర్యామ్ స్లాట్ని మీరు ఒకసారి మీ చెవి దగ్గర పెట్టుకొని ఒక్కసారి దీన్ని ఇలా టెస్ట్ చేసిన వెంటనే దీంట్లో సౌండ్ వస్తే మాత్రం మీ ర్యామ్ స్లాట్ అనేది 100%గా పని చేయట్లేదు అని అర్థం ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఇంతే ఫ్రెండ్స్. చాలా సింపుల్ అంటే చాలా సింపుల్. మీరు తొందరపడి గబాలను ర్యామ్ కొనబాకండి. ర్యామ్ స్లాట్ ఫస్ట్ ర్యామ్ని తీసి, మీ కంప్యూటర్లో ఉన్న ర్యామ్ని తీసి అది ఒకసారి మీ చెవి దగ్గర పెట్టుకుని ప్రెస్ చేయని ఓపెండి. అప్పుడు మీకు సౌండ్ వస్తే ర్యామ్లో సౌండ్ వస్తే మాత్రం మీ ర్యామ్ స్లాట్ అనేది పని చేయట్లేదని అర్థం ఫ్రెండ్స్. చాలా సింపుల్ అంటే చాలా సింపుల్ ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్లయితే ఒక లైక్, ఒక షేర్, కామెంట్ ఇవ్వండి ఫ్రెండ్స్. ఇటువంటి వీడియోస్ మీరు మరైనా చూడాలంటే మీరు చూస్తున్న వీడియో కింద రెడ్ కలర్ సబ్స్క్రైబ్ అనే ఆప్షన్ ఉంటుంది, అది క్లిక్ చేస్తే చాలు నేను ఇటువంటి వీడియో తీసుకొచ్చి వెంటనే మీ మీకు వస్తుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, గుడ్ బై.